ប្រហែលជាអ្នកខ្លះគាត់ដឹកនាំក្រុមហ៊ុនបានជោគជ័យនៅស្រុកខ្មែរតែប៉ះសិនឲ្យគាត់ទៅដឹកនាំក្រុមហ៊ុននៅប្រទេសជប៉ុនគឺមិនអាចជោគជ័យទេបាទប្រហែលជាអញ្ចឹងបាទអញ្ចឹងហើយដែលគាត់លើកឡើងថាចេះតែមួយគត់គឺមិនចេះអ្វីទាំងអស់ហ្នឹងបាទគឺថាបើថាទៅជប៉ុនក៏គាត់ទៅសិក្សារឿងមួយផ្សេងទៀតសូមបេក្ខជនចុងក្រោយគឺលោកង៉ែតជូឡើងមកកាន់វេទិកាជាបឋមខ្ញុំបាទសូមគោរពព្រះធរណធរៈគ្រប់អង្គសូមគោរពអាដាមលោកជំទាវអស់លោកលោកស្រីបាទនិងភ្ញៀវកិត្តិយសទាំងអស់បាទអញ្ចឹងថ្ងៃនេះខ្ញុំបាទមានកិត្តិយសសូមវេញេចំពីគំនិតមួយរបស់លោកសូក្រាតដែលជាទស្សនវិទូសម័យបុរាណរបស់ក្រិចបាទខ្ញុំជាអ្នករៀនទស្សនវិជ្ជាហើយបានសិក្សាស្វែងយល់ខ្លះៗអំពីទស្សនៈរបស់លោកសូក្រាតបាទសូមរំលឹកថាសូក្រាតគឺជាទស្សនវិទូសម័យបុរាណរបស់ក្រិចអញ្ចឹងសម័យបុរាណអ្វីដែលជាការរីកចម្រើនធំគឺគតិបណ្ឌិតបាទគឺគំនិតបាទទស្សនវិជ្ជាគឺជាគេហៅថាជាវិជ្ជាមួយដែលជាបីដានៃមុខវិជ្ជាដតីបាទរួមទាំងវិជ្ជាសាស្ត្រផងដែរបាទអញ្ចឹងសម័យកាលនោះគឺវិជ្ជាសាស្ត្រតរីចម្រើននេះមានតែគំនិតមានតែគតិបណ្ឌិតបាទជាគំនិតដ៏ឧត្តមឧត្តមរបស់អ្នកប្រាជ្ញដូចជាលោកសូក្រាតបាទហើយលោកសូក្រាតទៀតសោតគាត់ជាគ្រូហើយគ្រូគាត់លើកឡើងថាម្ដាយគាត់គឺជាឈ្មោះសម្រាប់គំនិតសំទោសម្ដាយជាឈ្មោះសម្រាប់ទីរក់បាទចំណែកឯគាត់គឺជាឈ្មោះសម្រាប់គំនិតបាទអញ្ចឹងហើយគាត់ប្រហែលជាក្នុងន័យហ្នឹងបាទចង់បើកឱកាសឲ្យកូនសិស្សរបស់គាត់សាវករបស់គាត់បាទអ្នកដែលនិយមរៀនសូត្រតាមគាត់ហ្នឹងមានគំនិតមួយវិជ្ជមានបាទរៀនសូត្រហើយត្រេះរិះពិចារណាជាជាងស្ដាប់អ្វីដែលគ្រូនិយាយទាំងអស់បាទហើយនៅក្នុងសម័យកាលនោះគឺមានគេហៅថាក្រុមសូហ្វីវីទូបាទសូហ្វីវីទូហ្នឹងគឺជាអ្នកដែលចូលចិត្តពន្យល់បកស្រាយឲ្យសទៅជាខ្មៅខ្មៅទៅជាសបាទអញ្ចឹងសម័យកាលនោះគឺមានការប្រោកប្រាជ្ញជាវោហារសាស្ត្រអញ្ចឹងបាទអញ្ចឹងប្រហែលជាគាត់ចង់លើកទឹកចិត្តអ្នកដតីទាំងកូនសិស្សគាត់បាទដែលគាត់ប្រៀបធៀបខ្លួនគាត់ថានឹងម្ដាយគាត់ដែលជាឈ្មោះសម្រាប់ទីរក់ហើយគាត់ជាឈ្មោះសម្រាប់គំនិតនឹងហើយបាទដែលជាផ្នែកមួយដែលធ្វើឲ្យគាត់នឹងលើកទឹកចិត្តបាទបើកឱកាសពិភាក្សាហើយនិយាយថាគាត់មិនដឹងអីទាំងអស់គឺគាត់មិនចេះអីគាត់ចេះតែមួយគត់គឺមិនចេះអ្វីទាំងអស់បាទចំណុចទី2តាក់ទងជាមួយនឹងចំណេះដឹងគឺវាមានការប្រែប្រួលទៅតាមពេលវេលានិងទីកន្លែងបាទចំណេះមួយចំនួនដែលជាការប្រតិបត្តិល្អនៅក្នុងបរិបទមួយនៅក្នុងបរិស្ថានមួយនៅក្នុងសង្គមមួយអាចនឹងមិនយកទៅអនុវត្តបានជោគជ័យនៅក្នុងសង្គមមួយទៀតបាទនៅក្នុងកាលៈទេសៈមួយទៀតបាទខ្ញុំលើកឧទាហរណ៍របៀបរបបនៃការគ្រប់គ្រងដឹកនាំរបស់ស្ថាប័នឯកជននៅប្រចាំប្រទេសអាចខុសពីការដឹកនាំរបស់ក្រុមហ៊ុនបាទឬក៏អ្នកដែលនៅដូចជាប្រទេសចិនដូចជាជប៉ុនដូចជាបណ្ដាប្រទេសផ្សេងៗទៀតបាទអញ្ចឹងអ្នកខ្លះគាត់ធ្វើការបានជោគជ័យមែនគាត់មានចំណេះដឹងគាត់យល់ថាគាត់ចេះដឹងអំពីការដឹកនាំប៉ុន្តែដឹកនាំជោគជ័យរបស់ក្រុមហ៊ុនប្រចាំប្រទេសដល់ពេលឲ្យមកធ្វើការជាមួយកូរ៉េនិងជប៉ុនគឺបរាជ័យតែម្ដងបាទអញ្ចឹងក៏អាចជាការបញ្ញាក់ស្មារតីមួយឲ្យមនុស្សជំនាន់ក្រោយបាទមានការសិក្សាស្វែងយល់ឲ្យថាអ្វីដែលយើងចេះមិនប្រកាសថាយកទៅអនុវត្តបានគ្រប់ពេលវេលាគ្រប់ទីកន្លែងទេបាទអញ្ចឹងហើយបានជាភាសាអង់គ្លេសគេមានពាក្យថា best practice and best fit បាទជួនកាលជា best practice មែនប៉ុន្តែដល់ពេលយើងយកមកអនុវត្តនៅក្នុងបរិបទថ្មីវាអត់ fit បាទអញ្ចឹងក្នុងនាមគាត់ជាអ្នកអប់រំបាទក្នុងនាមជា philosopher ជាទស្សនវិទូគឺគាត់អាចជាការឆ្កឹះនៅការពិចារណាមួយថាមុននឹងអ្នកឯងនិយាយអីមួយមុននឹងអនុវត្តកិច្ចការងារអីមួយទោះបីចេះប៉ុណ្ណាក៏ដោយត្រូវស្វែងយល់អំពីបរិស្ថានសិនស្វែងយល់អំពីមនុស្សសិនស្វែងយល់ពីកលៈទេសៈសិនស្វែងយល់ពីធនធានសិន
Bà, vì pro bây giờ dây pi sạc gần vĩnh cứ sầm rạch ban cô bấm nón chỉ mua đường thôn thiên bọc luôn miên cẩm rạch. Bà, chẳng dương chỉ nè rò xí chun cán. Giọt ai phơ tam cầm hôn cái thôn thôn bán ấy cái miên lôi rọp rồi rọp bọn liền. Bà, còn tới dương trong sầm rạch cô bấm nón dương đáy tới thôn thiên dương tịch. Bà, chẳng dương ọt ai giọt thôn thiên để miên tịch nữa tôi chua là kẹt để giọt để miên prạ khai pram mơn là phím đấy bà vì pro giọt miên lạt phím. Bà, chẳng ở vay đây chỉ cả anh vót lọ. Nếu không bạn ấy bọt muối, mình ai vô tới ăn vót bán trầm trấu và bình lĩnh si sống vãi là ổ đối ca ăn vót. Nếu không bạn bọt để dương rùa nấu bàn tì. Nếu không cả lạc để xạ chỉ tráng đại vì ai miên ca bài bù lực. Nhóm phơ ca nghĩa tẹo tôn chỉ mua nâng cùng ruông sao chỉ riêu chỉ tráng. Vì khá chẳng hãy để ở lúc lúc rơi bây mất tổng ổ và nhiều kịch vô thằng ngày ní. Dương ai đang tha càng nghiệt lá, tẹt tôn đừng cách càng nghiệt áp vượt đấy cái đấy dương tổ tua cùng ruộng dương miên con sốt tăng bò tê bạn, chẳng con song con sốt tăng bò tê để quạt nôm dốc một nơi ở quay đây chia chấm này là o, đây chia ca ăn vượt là o nơi bò tê same bạn, do một đo chỉ ăn được xa, đồng bay ơi ăn vượt nơi bò tê cầm chia dương, mình bắt con tháp ban chuột chơi bạn, ưu tiên họ ta chụp con chui bên này thì ria xa, bạn thưa thì ria xa hỡi. Mình toàn bàn đỏ cầm rôn cho anh phóng đầy nó cù lô ở lì và chẳng thưa cả sẽ cam bàn ấy và chẳng ai chấm này đăng tăng on nữa vì mình phải có tha trăm trâu cục lại sẵn tì lại tì chẳng hãy đây Socrates quạt lược tha quạt che thầy mùi cốt cư mình che vậy thì có miền này tha cục ca vô cùng ngất em xem vô tập ra cứ trâu miền ca xoay dùl trâu miền ca sắc xà trâu miền ca vị phía về nhé ở đăng ổng bí bạc bọt chạy sát đánh nơi ca ăn vót nè bạn nên đây chia chấm một tí pí để khi mà tha chấm nét đăng chấm nét vừa cái đấy cứ vì ai trâu vì ai xóm xóm từ tam cả lại sạm sinh kia bạn chẳng ở đây để dưỡng cái nâu sa than phía bờ dưỡng nó không phải bọt dưỡng và hai chia là khác quạt đắk nông cầm hôn bàn chuột chơi nó sọc máy tại phần sân là ôi quạt đắk nông cầm hôn nơi bờ tây chụp bóng cứ mình ai chuột chơi thì bạn hai chia chẳng bạn chẳng hãy đây quạt lược lang tha che thành mũi cốt cứ mình che vậy tổng ở nâng bàn cứ tha bảo tha tư chụp bón có ta sắc xa rêu mũi xây tiệt bà nước nông bạn để bọt chụp bón nâng ai bà xong một quần.